계피와 우유를 끓여서 자기 전에 마셔보세요. 이것의 효능을 알게 되면 매일 밤 마시고 싶을 거예요. 그 이유를 들으면 분명 마음에 드실 거예요. 그러니 영상 끝까지 시청하세요. 오늘은 이 음료를 올바르게 만드는 방법, 섭취하는 방법, 그리고 건강해주는 놀라운 효과를 알려드릴게요. 계피 우유 차는 기침, 목 아픔, 감기에 효과가 있으며 불면증 완화에도 아주 좋습니다. 필요한 재료, 계피 1개, 막대형, 우유 200ml 꿀, 기회 따라 선택, 만드는 방법, 냄비에 우유와 계피를 넣고 끓이세요. 끓는 동안 5분 정도 숟가락으로 저어줍니다. 그럼 바로 마실 준비가 됩니다. 따뜻할 때 마시는 것이 중요하고 원한다면 꿀을 약간 넣어도 됩니다. 앞서 말했듯이 이 음료는 기침, 인후통, 감기, 설사, 불면증 등에 매우 좋은 효과가 있습니다. 다음 영상에서 또 만나요.